একদিন আসরর নমাজর ফরে আল্লাহর হাবিব শুইয়ে হযরতে আলীর রানত। হার রানত? আলীর রানত শুইয়ে। ওহি নাজেল অওয়া শুরু অই গিয়ে। কি নাজেল অর? ওহি। আল্লাহরত্তুন কোরআন নাজেল গরের। ওহি নাজেল অইতে অইতে সূর্য ডুফি গিয়ে। আল্লাহর হাবিবে আসরর নমাজ ফইজ্জিল, আলী আসরর নমাজ আইজো ন ফরে। সূর্য ডুফি গিয়ে। সূর্য যেত্তে ডুফি গিয়ে, আসরর নমাজ হজা অই গিয়ে। দুনিয়ার বেগ্গুনর গিন হজা অয়, আলীর গিন হজা ন অইবো না? আল্লাহর হাবিবে ফুসার গরের, আলী, আসরর নমাজ ফইজ্জো না? হয় দে, হুজুর, আঁই তো আসরর নমাজ ন ফরি। আল্লাহ পাকে বলে, আল্লাহর হাবিবে সূর্যরে ডাক মারের, ও সূর্য, আঁর আলী আল্লাহ এদ্দে আল্লাহর রসুলর হামত আছিল, আসরর নমাজ ফরি ন ফারে, তাড়াতাড়ি বাইরে আইয়ো, আঁর আলীত্তে আসরর নমাজ ফরন ফরিবো। সুবহানাল্লাহ। আল্লাহর হাবিবর সাহাবায়ে কেরাম অলে ফরমার, সূর্য ডুফি গিয়ে চোগে দেইলাম, আবার চাইদে ঘরর ফাঁকে ফাঁকে রইদ দেহা যার। ঘরর ফাঁকে ফাঁকে, ন মাতের কা, রইদ দেহা যার। হযরত আলীর আসরর নমাজ শেষ অইয়ে, সূর্য ডুফি গিয়ে, সুবহানাল্লাহ। গুরুত্বপূর্ণ মসলা। ইবা হনো নমাজত লাইগদো ন, ওয়াজত লাইগদো ন, রোজাত লাইগদো ন, জকাতত লাইগদো ন, কোরবানিত লাইগদো ন, হনো হামত লাইগদো ন, অনরাত্তে উগ্গা মসলা হইর। আল্লাহর হাবিব মেরাজর রাইতত, মেরাজর মাস, মেরাজর রাইতত সশরীরে আল্লাহর হাবিবর মেরাজ অইয়ে। হইল্যা অইয়ে দে? সশরীরে। রুহ দিয়েরে ন, সশরীরে। ইয়ানর সমস্ত সাহাবায়ে কেরাম অল একতাবদ্ধ। আল্লাহর হাবিব ফরমার, আঁর সশরীরে মেরাজ অইয়ে, ফরিষ্কার হাদিসত আছে। আল্লাহ পাকে আঁরে সচক্ষে বেহেস্ত দেখাইয়ে, ইয়ানো ফরিষ্কার হাদিসত আছে। আল্লাহ পাকে আঁরে জাহান্নাম দেখাইয়ে, ইয়ানো সশরীরে দেইক্যি, সচক্ষে দেইক্যি, ইয়ানো হাদিস আছে। এর উফরে আল্লাহ পাকর লয়, আল্লাহর হাবিবর লয় আলোচনা অইয়ে, আলোচনা ইয়ান খণ্ডঘর অইয়ে, ইয়ান হাদিসত ফরিষ্কার নাই। হুজুরর লয় আল্লাহ পাকর লয় দেহা অইয়ে, হুজুরে আল্লাহ পাকরে দেইক্যে 100%, হনো সন্দেহ নাই, কিন্তু সচক্ষে দেইক্যে না, কলবর চোগে দেইক্যে, ইয়ান লইয়েরে দ্বন্দ্ব। আল্লাহর হাবিবে মেরাজত্তুন আইয়নর ফরে হাদিসে পাকত ফরিষ্কার ভাষায় ন হয়, আঁই আল্লাহরে দেইক্যি। হাদিসে পাকত আছে, "নূরানিয়্যুন উরাহু, নূরুন আন্না উরাহু।" উগ্গা শব্দ আল্লাহর হাবিবে এই ডগর বয়ান গইজ্যে, যিবার দ্বারায় দুইয়ান মানি অইত্তারে। এক মানি অইলদে ইবা তো নূরে নূর, আঁই দেইক্যুম কেনে, আর এক মানি অইলদে ইবারে তো নূরে দেইলাম, সুবহানাল্লাহ। এই অর্থত্তুন হাদিসত্তুন হযরতে আব্দুল্লাহ বিন আব্বাস, রইসুল মুফাসসিরিন, হযরতে আব্দুল্লাহ বিন আব্বাস, যিবা আল্লাহর হাবিবর চাচতো ভাই, যিবারে আল্লাহ পাকে কোরআনর এলম দিবার লাই আল্লাহর হাবিবে আল্লাহ পাকর দরবারত দরখাস্ত গইজ্যে। আল্লাহর হাবিবর দোয়া আল্লাহ পাকে কবুল গরি, ইবারে রইসুল মুফাসসিরিন বানাইয়ে, তফসির গরইন্না অলর head of the department, হযরতে আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু। এক্কানা সিয়ন মিক্কা হতা বাইর গরি ফেলাই, বুঝাই দিয়ে না কয়েক মিনিট। সাহাবায়ে কেরাম অলর ভুতর যারা মুজতাহেদ আছে, এত্তুন একজন হযরতে আব্দুল্লাহ বিন আব্বাস। সাহাবায়ে কেরাম অলর যারা মুজতাহেদ আছে, এর ভুতর একজন আল্লাহর হাবিবর বিবি হযরতে আয়েশা সিদ্দিকা। সুবহানাল্লাহ, সুবহানাল্লাহ। হযরত আয়েশা সিদ্দিকা মুজতাহেদ, ইবা ইজতেহাদর মাদ্দা আছে, ইবা চিন্তা ফিকির গরিয়েরে শরীয়তর মসলা বাইর গরিত ফারিবো কোরআন এবং হাদিসত্তুন। মুসলমান অল, হযরতে আয়েশা সিদ্দিকা আমেরিকার মত। আল্লাহর হাবিবে মেরাজর রাইতত আল্লাহ পাকরে স্বচক্ষে ন দেখে। ফত্যেক হাদিসত আছে, হযরত আয়েশায় ফরমার, আল্লাহর হাবিবে মেরাজর রাইতত স্বচক্ষে ন দেখে, দেইক্যে বটে দিলর চোগে। কি চোগে? মাতন না। হযরত আব্দুল্লাহ বিন আব্বাসে ফরমার, স্বচক্ষে দেইক্যে। অনে মুজতাহেদ যিবার হতা মনে হয় লইত ফারিবেন, গুনাহ অইতো ন। অনে আব্দুল্লাহ বিন আব্বাসর মজহাব লইত ফারিবেন, হইবেন আব্দুল্লাহ বিন আব্বাসর মত অইলদে আল্লাহ পাকরে হযরতে স্বচক্ষে দেইক্যে, এ হতাল্লাই আঁইও হইদ্দে আল্লাহ পাকরে স্বচক্ষে দেইক্যে, হইত ফারিবেন। আবার হযরতে আয়েশা সিদ্দিকায় ফরমার, আল্লাহর হাবিবে আল্লাহ পাকরে স্বচক্ষে ন দেখে, দিলর চোগে দেইক্যে। অনে মনে হইলে আয়েশার মজহাব লইত ফারিবেন, হনো আপত্তি নাই। ইয়ানর ব্যাপারে অনর উঅত হনো গুনাহ ন অইবো হনক্কান। আবার চাইয়ন বেয়াগ্গিন লইত ফাইত্তান ন। তখন ন কথা ইয়ানো মানি, ইয়ানো মানি। বেত সুবিধাবাদ জিন্দাবাদ, চারি মিক্কা কেনে মানিবেন? আইয়ন, সাহাবায়ে কেরাম অলর ভুতর মুজতাহেদ আছে হইলাম 150-150 জন। হেডে ভুতর একজন আব্দুল্লাহ বিন আব্বাস, হেডে ভুতর একজন হযরতে আয়েশা সিদ্দিকা। ও মা বইন অল ফুনো না, হাদিসে পাকত আছে, আল্লাহর হাবিবর এন্তেকালর ফরে সাহাবায়ে কেরাম অলে ফরমাদ্দে, হনো মসালার ব্যাপারে যে তাঁরা দ্বন্দ্ব অইতো, আয়েশার হাছে গেলে ওই মসালার সমাধান আঁরা ফাইতাম। আয়েশায় কি দিত ফাইত্তো? মসালার সমাধান দিত ফাইত্তো। এত বড় জ্ঞানর সাগর আছিল হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। আইয়ুন বাজি, বুঝাইতাম চাইলাম, আল্লাহ পাকে ফরমার, محمد رسول الله والذين معه। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল এবং তান ফোঁয়ারে যারা আছে, মুহাম্মাদুর রাসূলুল্লাহর ফোঁয়ারে যারা আছে, এগুনর নাম অইলদে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন। আল্লাহ পাকে ফরমার, أشداء على الكفار। আল্লাহ পাকে ফরমার, আমার হাবিব মুহাম্মাদুর রাসূলুল্লাহ এবং তান ফোঁয়ারে যারা আছে, ইতারার আল্লাহ পাকে গুণাবলীর আলোচনা গরের, কাফের অলর ব্যাপারে অটল। কাফের অলর ব্যাপারে ফিছফা অইবাল্লাই রাজি নাই। কাফের অলর ব্যাপারে সাথ দিবাল্লাই রাজি নাই। কিন্তু رحماء بينهم, তারার পরস্পর একে অপরর লয় আন্তরিকতা, মহব্বত এগিন বর্ণনার বারে। ইন হনে হদ্দে? স্বয়ং আল্লাহ পাক পরওয়ারদিগারে আলমে। আল্লাহ পাকে ফরমাদ্দে, محمد رسول الله والذين معه, এবং তান ফোঁয়ারে যারা আছে, أشداء على الكفار, কাফের অলর ব্যাপারে অটল, رحماء بينهم, তারার একে অপরর লয় মহব্বত এগিন বর্ণনার বারে। আইয়ুন বাজি, ইতারা এত আন্তরিকতা, এত মহব্বত গরন হড়ে ফাইল, হত্তুন আইলো, হইয়ত্তুন শুরু অইয়ে? আইয়ুন, আল্লাহ পাকে কোরআনে পাকত অইন্য জাগাত বয়ান গরের, اذكروا نعمة الله إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا। আল্লাহ পাকে ফরমাদ্দে, اذكروا نعمة الله। আল্লাহ পাকর নিয়ামতর হতা এক্কানা স্মরণ গরো না। ইন হত্তেয়ার হতা? إذ كنتم أعداء। যে সমত তোঁয়ারা একে অফরর লই কিলাকিলি, মারামারি, হানাহানি, হেঁক্কাহেঁক্কি, ধাক্কাধাক্কি, কুরুইল মারামারি, দা মারামারি, হন্দা মারামারি, বল্লম মারামারি গইজ্জিলা, ইয়ান জবানা হন্নান হইত্তারন ন বাজি। আল্লাহর হাবিব দুনিয়াত আইবার আগে, ইসলাম ধর্মর প্রকাশ অইবার আগে, 30 ফারা কালামে পাকরে অবতীর্ণ গরিবার আগে, এই জাতির হন অবস্থা আছিল হইত্তারন নি অ বাজি? আঁরার দেশর মইধ্যে হনো মানুষ বর্তমানে মারা যাইতো লাইলে, ফোয়া ছঅরে ডাকিয়েরে ওসিয়ত গরে, ও ফুত, আঁই তো দুনিয়াত্তুন যাইরগই, হনিকিয়ার লই মাইরফিট ন গরিবি, হনিকিয়ার লই ঝগড়া ন গরিবি, হনো ডইল্যা মামালা ন গরিবি, বেহোয়াইশ্যা ন গরিবি, হনিকিয়ায় যদি তোরে উগ্গুয়া ডেন্ডা গদি সোয়ার মারে, ইতারে গাল্লান দিবি, বাডা গদি উগ্গুয়া আস্তে গরি অইলেও মাইত্তো হবি। হনো ডইল্যা মাইরফিট ন গরিস। বর্তমান জবানাত মাইনষে মারা যাইতে ফোয়ালরে ওসিয়ত গরে। ওই জবানার মইধ্যে যেত্তে আল্লাহর হাবিব দুনিয়ার মইধ্যে ন আইয়্যে, ফরিস্থিতি হইল্যা আছিল হইত্তারন নি অ বাজি? ইতারা বলে মারা যাইবার সমত ফোয়ালরে ডাকিয়েরে হইতো, ও ফুতল, ফলনার লই আঁর লই যে কেস আছে, মোকদ্দমা আছে, আঁই এ ফইয্যন্ত চলাইলাম, দুনিয়াত্তুন যাইরগই। চাই চাবা তোরা কেস ইয়ান বন্ধ গরিত্তাত্তিন, ইতারার লই মাইরফিট ইবা বন্ধ গরিত্তাত্তিন, ইতারার লই কিলাকিলি ইবা বন্ধ গরিত্তাত্তিন। ও ফুত, জাগা বেচন ফইল্যে জাগা বেচিবি, আলর গরু বেচন ফইল্যে আলর গরু বেচিবি, ইতারার লই কিলাকিলি মারামারি ইবা চালু রাবি। ইবা কি রাবি? চালু রাবি। কবিয়ে হদ্দে, چلن ان کی جتنی تھے سب وحشیانہ، نہ تھے کوئی قانون کا تازیانہ، وہ تھے قتل و غارت میں چالاک ایسے، وہ تھے قتل و غارت میں چالاک ایسے، درندے ہو جنگل میں بے باک جیسے۔ আল্লাহর হাবিব দুনিয়াত আইবার আগে এই জাতি ইবার ফরিস্থিতি হইল্যা আছিল জানন নি অ বাজি? ইতারা বনর মইধ্যে, জঙ্গলর মইধ্যে বাঘ, ভাল্লুক, সিংহ, ওয়াহাশি জানোয়ার, হাতি যেভাবে বেপরোয়া চলাফিরা গরে, এই জমিনর মইধ্যে বলে তারা ওই ডগর বেপরোয়া চলাফিরা গইত্তো, নাউজুবিল্লাহ। چلن ان کی جتنی تھے سب وحشیانہ۔ ওয়াহাশি জানোয়ারর মতো আছিল, ওই বাঘ ভাল্লুকর মতো আছিল, সিংহ এবং বাঘর মতো, হাতির মতো। একে অফররে জুলুম গইত্তো, অত্যাচার গইত্তো। আল্লাহ পাকে ফরমার, اذکروا نعمت اللہ, আল্লাহর নিয়ামতর হতা স্মরণ গরো না। ইসলাম ধর্ম ফাইয়্যো দে, মুহাম্মদুর রাসূলুল্লাহরে ফাইয়্যো দে, 30 ফারা কালামে পাকরে ফাইয়্যো দে, আল্লাহ পাকর এত বড় নিয়ামত ফাইয়্যো দে, ওই ঘটনার হতা স্মরণ গরো না। اذ کنتم اعداء, যে সমত মইধ্যে একে অফরর লই দুশমনি বাদে আর হনো হাম ন আছিল। হাদিস শরীফত ঘটনা আছে। দুই দুষ্ট বলে ওই জবানার রাস্তা দি আঁডের। দেহের দে গর্ভিত মাইয়াফোয়া উগ্গুয়া রাস্তা দি আঁডি যার। ডেলিভারির টাইম হাছাই, সম্ভবত বুঝেরি। দেইখতে বাদ দি শরীলত ধরা ন ফরের, ন বেতে, তখন আর ফদ্দা টদ্দা তিন নাই। দুষ্ট উগ্গুয়া ফুছার গরের দে, মাইয়াফোয়া ইবার ফেডর মইধ্যে ইবা মরদফোয়া না মাইয়াফোয়া হনে হইবো? আর উগ্গুয়া হঅর দে, ইয়ান জানন কি ব্যাপার না? এনে ছুরি দি হাডিয়েরে বলে ফোয়া ইবা নেলাই ফেলাইয়ে ফেডত্তুন। ইন হত্তেয়ার হতা, আল্লাহর হাবিব দুনিয়াত আইবার আগে, ইসলাম ধর্মর প্রকাশ প্রসার অইবার আগে, এই জাতির অবস্থা বলে এইল্যা আছিল। আল্লাহ পাকে কোরআনে পাকত হদ্দে, اذکروا نعمت اللہ، اذکروا نعمت اللہ، اذ کنتم اعداء فألف بین قلوبکم فاصبحتم بنعمتہ اخوانا۔ এখন আল্লাহ পাকর নিয়ামত ফাইয়েরে, ইসলাম ধর্ম ফাইয়েরে, কোরআন ফাইয়েরে, মুহাম্মাদুর রাসূলুল্লাহরে ফাইয়েরে, এহন তোঁয়ারা বেয়াগ্গুন ভাই ভাই অই গেইয়্যো, সুবহানাল্লাহ। আইয়্যো না বাজি, আল্লাহ পাকে ফরমার, মুহাম্মাদুর রাসূলুল্লাহ ওয়াল্লাযীনা মাআ আশিদ্দাউ আলাল কুফফার রুহামাউ বাইনাহুম। আল্লাহ পাকে ফরমাদ্দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর রসুল এবং তান ফোঁয়ারে যারা আছে, মুসলমান, আল্লাহর হাবিবর ফোঁয়ারে আছে দে হারা? সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন। আল্লাহর হাবিবর ফোঁয়ারে সাহাবায়ে কেরাম অল আছে। আল্লাহ পাকে ফরমার, এগুন কাফেরর ব্যাপারে অটল, রুহামাউ বাইনাহুম, তারার পরস্পর একে অপরর লয় মোহাব্বত এগিন বর্ণনার বারে। সাহাবায়ে কেরাম অলর ভুতর বেয়াগ্গুনত্তুন বড় দামি, ইবার নাম অইলদে আবু বকর। হাদিসে পাকর মইধ্যে টালকে টাল হাদিস আবু বক্করর শানত আল্লাহর হাবিবে বয়ান দিয়ে। হযরতে উমর আবু বক্কর সিদ্দিকর সিরিয়ালে ফরে, হযরতে ওসমান হযরতে উমরর ফরে, হযরতে আলী ওসমানে জিন্নুরাইনর ফরে সিরিয়ালর মইধ্যে, এ কথা জানি রাইবা। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মর্তবা হডে? হযরত আবু বকর সিদ্দিক আল্লাহর হাবিবর খলিফা, আল্লাহর হাবিবর সাহাবা। সমস্ত সাহাবা, সাহাবনি প্রমাণিত অইয়্যে দে আল্লাহর হাবিবর হাদিসর দ্বারায়। একমাত্র আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর সাহাবনি প্রমাণিত অইয়্যে দে কোরআনে পাকর এবারতর দ্বারায়। সুবহানাল্লাহ। এ হতাল্লাই হনিকিয়ায় যুদি আবু বকর সিদ্দিকরে সাহাবা ন মানে, ইতে সাথে সাথে কাফের অই যাইবো। যেহেতু ইতে কোরআনর এবারত ন মানে, কোরআন ন মানে। আল্লাহর বন্দা অলে ফরমার, ثور میں صاحب کا لقب، ثور میں صاحب کا لقب جس کو ملا ہے، ثور میں صاحب کا لقب جس کو ملا ہے، ثانیِ اثنین ہے وہ شانِ صحابہ، الفت میں محبت میں سبوں سے جو زیادہ، حضرت صدیق ہے وہ شانِ صحابہ، حضرت صدیق ہے وہ شانِ صحابہ۔ হযরত আবু বকর সিদ্দিকর প্রশংসা লইয়েরে হাদিসে পাকর মইধ্যে টালকে টাল আছে। আল্লাহর হাবিবর ইশারাতান হুজুরর ফরে আবু বকর সিদ্দিক খলিফা অইবো। এবারতর দ্বারায় প্রকাশ্য নাই, আঁর ফরে আবু বকর খলিফা অইবো নাই। কিন্তু আল্লাহর হাবিবর হাদিসে পাকর দ্বারায় বিভিন্ন জাগার মইধ্যে ইশারা ফা যার আবু বকরর ব্যাপারে। যেন এক হাদিস শরীফত আছে, আল্লাহর হাবিবর হাছে উগ্গা বুড়ি মাইয়াফোয়া আইস্যে দূরত্তুন সফর গরি, কিছু মসলা লইয়েরে আলোচনা গরিবার লাই। আল্লাহর হাবিবর লগে আলোচনা গরের লম্বা। আল্লাহর হাবিবে ফরমার, এহন তোঁয়ার লয় তো আর লম্বা সময় দিত ন ফারির, অইন্য সময় আইস্যো, তোঁয়ার লয় বিস্তারিত আলোচনা গইজ্জুম। চালাক মাইয়াফোয়া, দুরন্ত চালাক মহিলা, আল্লাহর হাবিবত্তে ফুছার গরের, ইয়া রাসূলুল্লাহ, আরেক সময় যুদি আঁই আই, ওইত্তারে অনরে আঁই ন ফাইত্তারি, অর্থাৎ অনে যুদি এন্তেকাল অই যন গই, আঁই হডে যাইয়ুম? আল্লাহর হাবিবে ফরমার, আঁরে যুদি লন ন ফ, সরাসরি আবু বকরর হাছে যাইয়ো গই। এই হাদিস ইবা দিয়েরে মুহাদ্দিসিনে কেরাম অলে আবু বকরর খেলাফতর মিক্কে ইশারা গরের। আইয়ুন, আরেক হাদিস শরীফত আছে, আল্লাহর হাবিবে ফরমার হযরতে আয়েশারে, ও আয়েশা, তোঁয়ার ভাই আব্দুর রহমানরে আইস্তো হঅ, তোঁয়ার বাফরে আবু বকর সিদ্দিকরে আইস্তো হঅ, আঁই তোঁয়ার বাফর নামে খেলাফত লেখি দিয়ুম। তোঁয়ার বাফর নামে লেখি দিয়ুম। আবার হদ্দে না লাইগতো নু, লেখন ফইত্তো নু, যেহেতু আল্লাহ পাক আবু বক্কর বাদে হনিকিয়ার খেলাফতরে মঞ্জুর গইত্তো নু, হনো মুসলমান অলে আবু বক্কর ছাড়া আর কেয়ারে মাইনতো নু, তইলে দরকার নাই, লেখনর দরকার নাই। ইন বেগ্গিন একদম ঘনিষ্ঠ ইশারা আরি অবা। টর ন ফন, আইয়ুন এলা হাদিসে পাকত আরেক্কান হতা আছে, لو كان بعدي نبيا لكان عمر بن الخطاب। আল্লাহর হাবিবে ফরমার, আমার ফরে যুদি নবী অইতো, উমর ইবনুল খাত্তাব নবী অইতো। ইয়ুন মইধ্যে কিছু ওলামায়ে কেরাম অলে ফশ্ন গইজ্জে, আল্লাহর হাবিবে তো হনো হাদিসত আঁর ফরে নবী অইলে আবু বক্কর নবী অইতো এ হতা ন হয়। উমর নবী অইতো ইয়ান কা শব্দ হইলো? ইয়ানর মানি গইত্তো যাইয়েরে মুহাদ্দিসিনে কেরাম অলে গভীর চিন্তা ফিকির গরি সিদ্ধান্ত লইয়ে। ইবার শব্দ কি? لو كان بعدي نبيا। لو كان বাদি, বাদি মানি ফর, বাদি মানি, বাদি মানি ফরে, ফরে। আল্লাহর হাবিবর লয়, আবু বক্কর সিদ্দিকর লয় এত বড় ঘনিষ্ঠ সম্পর্ক। আল্লাহর হাবিবে আবু বক্করর শানত আঁর ফরে শব্দ বলে ব্যবহার গরিবার লাই রাজি নাই। আল্লাহর হাবিবে ফরমাদ্দে, أبو بكر تو معي। আবু বক্কর আমার সাথে। আমার সাথে মানি পেগাম্বর দে ন, আঁর ফরে শব্দ আবু বক্করর শানত ব্যবহার গরিবার লাই আল্লাহর হাবিব রাজি নাই, সুবহানাল্লাহ। আইয়ুন বাজি, হাদিসে পাকত আছে, একদিন সান্নি ফইজ্জা রাইত আল্লাহর হাবিব হযরতে আয়েশার রানর মইধ্যে আরাম গরের। আঁরার দেশত বউত ভাই অলে হনো হনো সাহাবার ফক্কে যাইতো যাই বেশি বড় উনুরে বাদ দি ফেলায়। ন বুঝন? এক হতার লাই বড় উনুর কিছু লারি সারি দি অনরা হনো গুসসা অইতে লাগিয়ন নি অবা? عند ذكر الصالحين تنزل الرحمة। আল্লাহর খাঁটি বন্দা অলর আলোচনা গইল্লে আল্লাহ পাকে স্পেশাল রহমত নাজিল গরে। হাদিস শরীফত আছে, হযরত আয়েশা সিদ্দিকা রাতিয়া সান্নি ফইজ্জা রাইত। আল্লাহর হাবিব আয়েশার রানর মইধ্যে শুইয়েরে আরাম গরের। হাদিসর দ্বারায় আঁরা হয়েকজনর রানত শুইয়ি দে হুজুর, আঁরা হাদিসত ফাইর। আয়েশা সিদ্দিকার রানত শুইয়ি ঘরর বারে সান্নি ফইজ্জা রাইতত। আবু বক্কর সিদ্দিকর রানত শুইয়ি গারে সৌরত হিজরত গইত্তো বাইর অইয়্যে দে। একদিন আসরর নমাজর ফরে আল্লাহর হাবিব শুইয়্যে হযরতে আলীর রানত। হার রানত? আলীর রানত শুইয়্যে। ওহি নাজেল অওয়া শুরু অই গিয়্যে। কি নাজেল অর? ওহি। আল্লাহর ত্তুন কোরআন নাজেল গরের। ওহি নাজেল অইতে অইতে সূর্য ডুফি গিয়্যে। আল্লাহর হাবিবে আসরর নমাজ ফইজ্জিল, আলী আসরর নমাজ আইজো ন ফরে। সূর্য ডুফি গিয়্যে। সূর্য যেত্তে ডুফি গিয়্যে, আসরর নমাজ হজা অই গিয়্যে। দুনিয়ার বেগ্গুনর গিন হজা অয়, আলীর গিন হজা ন অইবো না? আল্লাহর হাবিবে ফুসার গরের, আলী, আসরর নমাজ ফইজ্জো না? হয় দে হুজুর, আঁই তো আসরর নমাজ ন ফরি। আল্লাহ পাকে বলে, আল্লাহর হাবিবে সূর্যরে ডাক মারের, ও সূর্য, আঁর আলী আল্লাহ এদ্দে আল্লাহর রসুলর হামত আছিল, আসরর নমাজ ফরি ন ফারে, তাড়াতাড়ি বাইরে আইয়ো, আঁর আলীত্তে আসরর নমাজ ফরন ফরিবো। সুবহানাল্লাহ। আল্লাহর হাবিবর সাহাবায়ে কেরাম অলে ফরমার, সূর্য ডুফি গিয়্যে চোগে দেইলাম, আবার চাইদি ঘরর ফাঁকে ফাঁকে রইদ দেহা যার। ঘরর ফাঁকে ফাঁকে ন মাতের কা রইদ দেহা যার। হযরত আলীর আসরর নমাজ শেষ অইয়্যে, সূর্য ডুফি গিয়্যে, সুবহানাল্লাহ। আল্লাহর হাবিব রান আর আবু বক্কর সিদ্দিকর রানর মইধ্যে ঘুম গিয়্যে। হডে? গারে সওরত সুযোগ অইলে ফরে হইয়ুম। ইয়র ঘটনা যিয়ান আইস্যে ইয়ান হই, আয়েশার রানর মইধ্যে ঘরর বারে শুরু অইয়্যে। আল্লার হাবিব চান্নি ফইজ্জা রাইত, আসমানর নক্ষত্র, আসমানর চন্দ্র দেহা যার। হযরত আয়েশার রানর মইধ্যে আল্লার হাবিব শুরু অইয়্যে, ঘুম শুরু অইয়্যে, আরাম গরের। আল্লার হাবিবে ফরমাদ্দে, ও আয়েশা, আসমানত যেদুন নক্ষত্র আছে, নক্ষত্রউন গনিত ফারিবা না? আয়েশায় হয়দে, হুজুর, উন কেনগরি গইনতাম? আল্লার হাবিবে ফরমান, আঁর উম্মতত একজন ব্যক্তি আছে, যার সওয়াবর আমল আসমানর নক্ষত্রত্তুনও বেশি। মাইয়াফুয়া অলর বড় গোষ্ঠীর তারিফ গইল্লে বলে ইতারার মন ফালায়। মাতন না? অনরা গোস্সা অইবেন নি হনো? বলে যে ইতারার প্রশংসা এডে গরি লাভ কি? হবে এডে ইতারার প্রশংসা গইলে ঘরত গেলে শান্তি ন ফাইবেন না বেশি। কেন? মাইয়াফুয়া অলর বড় গোষ্ঠীর তারিফ গইল্লে মাইয়াফুয়া অলর মন ফালায়, বন্নাই গইল্লে খবর আছে। মাতো না? এডে বাজার হাছা হর হন্দি আছে হইতো ন ফারি, নোয়াড় আছে ফেনলার, লাম্বুরাড় আছে ন? আচ্ছা, লাম্বুরাড়র গান লইয়া নাই, আরগিনত্তুন হাছা অইবো। লাম্বুরাড় বাজারত গেইয়্যে উয়া স্বামী। তাঁই বিয়ে গইজ্জে দে এন্দি লাম্বুরাড়র ঢাকত্তুন। ইক্কা ন লাম্বুরাড়? ইক্কা অইবো যে। এডে ঘটনা অইল দে, ওবা, অনরার এডে আইদি ফত্তিবার ওই বনাড়র রাস্তা ইবাদি। এহন ইবে মইধ্যে আজি হাম শুরু গইজ্জে মনে অয়, অনরা ন জানন, নইলে আঁরে হইতেন। এহন ইবে যেত্তে ন ফাইলাম, একজনে হদ্দে হুজুর মতলব বেড ঠেগদি যন। এহন মতলব বেড যেইল্লে হই এইল্লে হইদ্দে, ভাই, আঁই ন জানি। ইবে আঁই শুদ্ধ গরি হইলে আবার হুজুর ইন হইলে অইবো, টন ন ফাইরে, আবার আরেক্কান বুঝিবেন অনরা। আবার এডে গেলাম, ঠেক ইবে তোয়াইদ্দি ন ফাইর, কিয়াত্তু ফুছার গরি হয়দে ইবে এন্দি, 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 এন্দি। উগ্গা হয়দে হুজুর ইবেদি গেলে গই এনে যাইদ্দি ফারিবে না, হয়দে এডে কিয়া নোয়াখালীত্তুন আইস্যি নে, যা শুরু গরি এনে, তোয়াই তোয়াই বাইর গইজ্জুম, টন ন হন, এতল্লাই 10-15 মিনিট দেরি অই যাইস্তে। লাম্বুরাঁডর ঢাকে হর বাড়ি, বাজার তাজার লইয়েরে বেচারা মগরিবর আগে ঘরত গেল্লই। মাইয়াফুয়া অলত্তু 24 ঘন্টা মন টাকা তাই দে, বদ্দা মাইজ্জে কইল্লে, বাবা কেন হঅ? তে বেচারাত্তে ফুছার গরেদ্দে, অনে এডে লাম্বুরাট বাজারত গেলেন দে, বদ্দা তারার লয় দেহা ন অয় না, কিছু ন হইতে লাইগ্গুন দে। ইবা এক্কানা। বিড়াল মিক্কা হইলে তো ন হাডের, গোস্সা অই যাইবেন। হরুলা মিক্কা, হরুলা বুঝো না বা? এক্কানা মশারি বেশ গরে দেরি। হই দুরু, কি বদ্দা মাইজ্জে। দেখিলাম ফান লাইগ্গি, হন্দি লুয়াই গেইয়্যি। আর আঁর উয়ারে দুয়ো তিন্নো মাইজ্জে আইজ্জো আছিল তো, দেখের দে এডে দোয়ানত ঢুকাইলে তো হমত কিছু বিলাইবো, 200-400-500 টিঁয়া। এডরে কেন দাই ফেললার। হয় দোয়া। এদিন অতো ভাত কষা লইবো, নইলে তরকারির লবণ বেশ অইবো। মাতো না। বিছানার বালুও সাফ গইত্তো ন, এনে সদর বদর বেগ্গিন ফেলাই রাইবো। কিয়া? তুঁই মাথা লারি দিয়ো দে। আর যুদি হইতে মাশাআল্লাহ, বদ্দায় হন্দি তাই দেইক্কে হনে হইবো, দুঁরি আইয়েরে আঁরে আসাই দইজ্জে, আঁর উয়ারে 10 জন ফুয়াইজ্জে আছিল, বেগ্গুনরে টানি মিষ্টির দোয়ানত গল্লাইয়্যে, ফেট্টিয়ে খাইয়্যে, ইতারাত্তু ভোক বেশি লাইগ্গে, বেগ্গুনে টাইন্নি। আঁই ফকেটত আত দিলাম ফইসা বাইর গরিবেল্লাই, আত আঁর গান নেলাই তুয়ো ন দে। বদ্দা সাইদি লাল টুকটুইক্কে 1000 টিক্কে দুইয়ের নেলাই দি ফেলাইয়্যে। 1800 টিঁয়া কেন বিলাইস্যি ফেনলার, ইতারা মুখ ফুঁছি ফুঁছি টিস্যু দিয়েরে বাইরর, ফুছার গরের দৌড়ইবে হন, হয় দে বাজি ইবা আঁর ওঁ দিয়েরি, সমন দিয়েরি, হয় দে আম্মা আর আম্মা, এই মাইনষর লয় কেনে আত্মীয়তা গল্লি? হয় দে আঁইও হইত ন ফারি, আঁর হোয়ালে কেনে শিক্কে ছিরি ফইল্লো। হয় দে জানি রাইবা, এদিনে ভাতও ঠিক থাইবো, তরকারিও ঠিক থাইবো, বেগ্গিন লাইনে লাইনে থাইবো। মাইয়াফুয়া অলর বড় গোষ্ঠীর তারিফ গইল্লে বলে মাইয়াফুয়া অলর মন ফালায়, বন্নাই গইল্লেও বাজি খবর আছে, আইয়ো না। তারিফ গইল্লে মন ফালায়, বন্নাই গইল্লেও বাজি খবর আছে। আইয়ুন এক্কানা লারি সারি দি। হযরতে ওমর, ইবার বিবির নাম অইয়্যে দে হযরতে হাফসা, হযরতে আবু বকর সিদ্দিক, নাউজুবিল্লাহি মিন জালিক। হযরত ওমরর মাইয়া, আল্লার হাবিবর বিবির নাম অইয়্যে দে হাফসা। উমরর মাইয়া, আবু বকর সিদ্দিকর মাইয়া, আল্লাহর হাবিবর বিবি, ইবার নাম অইলদে আয়েশা সিদ্দিকা। আয়েশা সিদ্দিকা অইলদে আবু বকর সিদ্দিকর মাইয়া, হাফসা অইলদে হযরত ওমর ইবনুল খাত্তাবর মাইয়া। এই দুনুয়ান আতে রাখন ন ফরে, যেন্দি হাডে এন্দি যোগ গরিবেন দেরি। আল্লাহর হাবিব ঘরর বারে আয়েশা সিদ্দিকার রানর মইধ্যে শুইয়েরে আরাম গরের। মাতন না, আয়েশার রানত। আয়েশারে হদ্দে, আসমানর নক্ষত্র উন এক্কানা গনো না। হয় দে হুজুর, উন কেনে গইনতাম? হুজুরে ফরমাদ্দে, আঁর উম্মতত উগ্গা আছে, আল্লাহর বন্দা, আসমানর নক্ষত্রত্তুনও বেশি ইবার সওয়াবর আমল। হযরত আয়েশায় ফরমার, ইয়া রাসূলুল্লাহ, আসমানর নক্ষত্রত্তুনও বেশি সওয়াবর আমলওয়ালা অনর উম্মতত ইবা হন এক্কানা আঁরে হন না। আগদি হইলাম, মাইয়াফুয়ার বড় গুষ্টির তারিফ গইল্লে মাইয়াফুয়ার মন ফালায়। আল্লাহর হাবিবে ফরমার, আঁর উম্মতত আসমানর নক্ষত্রত্তুনও বেশি সওয়াবর আমলওয়ালা, ইবার নাম অইলদে ওমর ইবনুল খাত্তাব। হন? ওমর। এ আয়েশার বাফর তারিফ অইয়ে দে না অতিনুর বাফর তারিফ অইয়ে দে? আমার ন মাতে কা, মাতো না বাজি, অতিনুর বাফর প্রশংসা অইয়ে, আয়েশাত্তে গম লাগের না? ন লাগের। উমর ফারুকে এত বড় মর্তবা ফাইয়ে, আয়েশা ফরমাদ্দে আঁত্তে টেনশন নাই, কিন্তু আঁর বাফ হডে? আঁর বাফর নাম মানো ন নিলাম, আঁর বাফ হডে? ও বাজি, হাদিসে পাকত আছে, আল্লাহর হাবিবে ফরমাদ্দে, ও আমার আয়েশা, তুঁই কেন ব্যক্তির নাম লই ফেলাইলা? ওই দিনর ঘটনার আলোচনা আল্লাহর হাবিবে শুরু গরি দিয়ে। যে সমত আল্লাহ পাকে আঁরে অর্ডার দি ফেলাইয়ে, মক্কার জবিন ছাড়িয়েরে মদিনা যাইবা গইল্লাই, আল্লাহ পাকে ঠিক গরি দিয়ে দে, উয়ারে তোঁয়ার বাফরে লইয়েরে যাইবাল্লাই। তোঁয়ার বাফরে লইয়েরে রওয়ানা অইলাম। আইয়ুন এলা গারে সৌরর মামেলা, যেডে আফে টক্কর মারের ও বাজি, এগিনর বয়ান বউত উইন্নুন, অনরা আরো উনিবেন বাঁচি থাইলে, আঁই লম্বা ন গরির। আল্লাহর হাবিবে ফরমাদ্দে, ও আমার আয়েশা, আঁর আবু বকরর ওই রাইতর আমল যুদি এক ফল্লার মইধ্যে রাখ, উমরর আসমানর নক্ষত্রত্তুনও বেশি সওয়াবর আমল, ইয়াগিনত্তুনও বেশি দামি অইবো আঁর আবু বকরর এক রাইতর আমল। सौर में साहब का लक़ब जिसको मिला है, सौर में साहब का लक़ब जिसको मिला है, सानिए इस्नैन है वो शाने सहाबा, उल्फत में मोहब्बत में सबों से जो ज़्यादा, हज़रत सिद्दीक़ है वो शाने सहाबा, हज़रत सिद्दीक़ है वो शाने सहाबा। আল্লাহ পাকে ফরমার, মুহাম্মাদুর রাসূলুল্লাহ ওয়াল্লাযীনা মাআহু আশিদ্দাউ আলাল কুফফার রুহামাউ বাইনাহুম। আল্লাহ পাকে ফরমার, আঁর হাবিব মুহাম্মাদুর রাসূলুল্লাহ এবং তান সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন, এগুন বেগ্গুন কাফেরর ব্যাপারে অটল, কিন্তু তারার পরস্পর মহব্বত এগিন বর্ণনার বারে। আল্লাহর হাবিবর মক্কার জিন্দেগি আছিল নরম, মদিনার জিন্দেগি শুরু অই গিয়ে গরম। মদিনার জিন্দেগি গরম। আল্লাহর হাবিব মক্কা কালীন থাকাকালীন জেহাদর ফায়সালা ন অয়। মদিনা যনর ফরে আল্লাহর হাবিবত্তে কাফের অলর লই জেহাদ গরিবার হুকুম আইস্যে। আঁই জেহাদর আলোচনা গরন মূল উদ্দেশ্য ন ভাইঅল, বুঝাইতাম চাইলাম সাহাবায়ে কেরাম অল কেমন অটল কাফেরর বিরুদ্ধে এবং তারা তারার ভুতুর কেন মহব্বত জানি রাইবা। এগিন সমস্ত সাহাবার ব্যাপারে আল্লাহর হাবিবে বয়ান দিয়ে। ফুনন বাজি, আল্লাহর হাবিবর তৃতীয় লম্বরর বড় জেহাদ। তৃতীয় লম্বরর বড় জেহাদ, ইবার নাম অইলদে খন্দকর জেহাদ, ইবার দ্বিতীয় নাম অইলদে জঙ্গে আহজাব। 2 হিজরিত অইয়ে বদরর যুদ্ধ, 3 হিজরিত অইয়ে উহুদর যুদ্ধ, 4 হিজরিত অইয়ে খন্দকর যুদ্ধ। এই খন্দকর যুদ্ধর কিছু আলোচনা গরি। আল্লাহর হাবিব তো দুইয়ান যুদ্ধ গরনর ফরে মুসলমান সাহাবা বউত শহীদ অইয়ে, মুসলমান অল, কাফের অল বদরর যুদ্ধর মইধ্যে 70 জন কাফের বদরর যুদ্ধর মইধ্যে মারি ফেলাইয়ে। উহুদর যুদ্ধর মইধ্যে 70 জন সাহাবা শহীদ অইয়ে। 70 জনর একজন হযরতে সাইয়্যিদুশ শুহাদা হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু, যিবা আল্লাহর হাবিবর কইলজার টুরা বাফর ভাই চাচা। মাইজ্জে দে হনে? হযরতে ওয়াহাশি। ওয়াহাশির নাম লইলে মুখ আত ধুইয়েরে লন ফরিবো, দরত হইত ফাইত্তাম ন বাজি। হযরত হইলাম দে তাল্লাই। সাইয়্যিদুশ শুহাদারে মাইজ্জে দে ইবার নাম অইলদে হযরতে ওয়াহাশি, হই দিয়া ফরিবো রাদিয়াল্লাহু তাআলা আনহু। আল্লাহর রসুলর সাহাবা অই গিয়ে, এই হতাল্লাই সমালোচনা গরন ন যাইবো, ঘটনার আলোচনা গরিত ফারিবেন, আপত্তি নাই। কিতাবত আছে, হাদিসর কিতাবত, বুখারী শরীফত আছে বিস্তারিত আলোচনা। ওয়াহাশি মুসলমান অইয়ে। মুসলমান অনর ফরে সাহাবায়ে কেরাম অলে কে কে জাইন্তু চাই, অনে হযরতে হামজারে শহীদ গইজ্জন, ঘটনা ইন আঁরারে হন না। হযরত ওয়াহাশি ঘটনা হিসাবে হর, দিল নরম, হাঁদের। ময়দানত গেই খন্দকর যুদ্ধত, উহুদর যুদ্ধত, সাইয়্যিদুশ শুহাদা হযরতে হামজা, মর্দে মুজাহিদ, সামনে যাইবার হনো সুযোগ হনিকিয়াত্তে নাই। আঁইও যাইয়ুম দে সামনে যাই তাইন লই যুদ্ধ গইজ্জুম, ফরিবেশ নাই। গেলে ফেরত দিতো ন। সাইয়্যিদুশ শুহাদা হযরতে হামজা সামনে গেলে ফেরত দিতো ন। এ হতাল্লাই সামনত্তুন যুদ্ধর সিদ্ধান্ত ন লই। ঘটনা অইলদে আঁই আরেকজনর গোলাম আছিলাম। ইতারত্তুন আঁরে অফার দিয়ে, যদি হামজারে শহীদ গরিত ফারি, মারি ফেলাইত ফারি, আঁরে আজাদ গরি দিবো। এই লালচে আঁই ময়দানত গেই হামজারে শহীদ গরিবাল্লাই। ইয়ানর ফস্তুতি লই ময়দানত মারিবার হনো সুযোগ ন ফাইর। ফাআরর ফিছদি এক জাগাত লুয়াই রই, আতর মইধ্যে তীর উগ্গা রাক্কি, বড় মারাত্মক। আর যদি সুযোগ ফাই, তইলে মারি দিয়ুম। হযরতে ওয়াহাশিয়ে ফরমার, হঠাৎ যাই দে হামজা আঁর তীরর সামনে ফরি গিয়ে গই, সাথে সাথে মারি দি, ফেডদি নাভির নিচেদি গল্লই ফিছদি বাইর অই গিয়ে, শহীদ অই গিয়ে। শহীদ। মুসলমান, এর ফরে হযরতে হামজার শরীলত্তুন সিনা ফারিয়েরে হইলজা বাইর গইজ্জে, অঙ্গ যেগিন গুরাগারা আছে বেগ্গিন হাডি লই, রশির মইধ্যে বাঁধিয়েরে গলার মইধ্যে হার বানাইয়ে। ও মুসলমান, এগিন দেখিয়েরে আল্লাহর হাবিব সইজ্য গরিত ন ফারে, বরদাশত গরিত ন ফারে। আল্লাহর হাবিবর জীবিদ্দশারে, আল্লাহর হাবিবর হায়াতত এতবার ফেরেশান আর হনো কিয়ার ব্যাপারে ন অয়, কেবলমাত্র সাইয়্যিদুশ শুহাদা হযরতে হামজার ব্যাপারে অইয়ে। আরেক্কান হতা ফুন্নি মুরব্বি অলর হাছে, আঁই হনো কিতাবত ন ফাই, ইয়ান হনো আমলর জিনিস ন, এক্কান হতা ফুনিবেন। আল্লাহর হাবিবে চাইল দে বলে সৈয়দুশ শুহাদা হামজারে আনিয়েরে জন্নতুল বকির মইধ্যে দফন গরিবাল্লাই, মুসলমানর কবরস্থানত দফন গরিবাল্লাই। হযরতে ওহদর ফাআর বলে রাজি নাই সৈয়দুশ শুহাদারে এই এলাকাত্তুন ছাড়িবাল্লাই। ফাআরর দাবি, ইবারে এডে দফন গরন ফরিবো, জন্নতুল বকির মইধ্যে নিয়েরে দফন গরন যাইতো ন। এজাজত নই দুম। হনে হদ্দে? ওহদর ফাআরে যেনে ফারে এনে হদ্দে এরি। এর উফরে বলে সৈয়দুশ শুহাদারে আল্লার হাবিবে লই যারগই, ফাআর বলে যারগই। কিয় যারগই? এতাল্লাই ওহদর ফাআর এক কিনাদ্দি বড় আছে, আরেক ডাগদি বাঙ্গাইয়ে মিক্কে হদ্দুর ফরি রইয়ে, গেলে দেইবেন, ইয়ান বলে যাইতো গই চাইল দে, সৈয়দুশ শুহাদারে এত্তুন নিলে আঁরাও যাইয়ুম গই। সুবহানাল্লাহ। শেষ ফইয্যন্ত আল্লার হাবিব ওই ময়দানর মইধ্যে শহীদ অল বেগ্গুনরে, 70 জন শহীদ বেগ্গুনরে ওই জাগার মইধ্যে দফন গইজ্জে, 10 জন 10 জন গরি জানাজা ফইজ্জে, ফত্তিবারর মইধ্যে সৈয়দুশ শুহাদার লাশ রাইক্কে। ফত্তিবারত 10 জন 10 জন গরি জানাজা ফইল্লে 70 জনর হবার ফইজ্জে, সাতবার ন ফইজ্জে ন বা? ফত্তিবারর মইধ্যে হারে রাইক্কে জানাজাত? হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুর জানাজার লাশরে রাইক্কে। এর উফরে দফন গরন শুরু অইয়ে। আল্লার হাবিবে দুইজন দুইজন গরি দফন গরের। দফন গরিবার আগে ফুছর গইত্তো, ইবাত্তে কোরআন শরীফ ইয়াদ বেশি না ইবাত্তে কোরআন শরীফ ইয়াদ বেশি? যিবাত্তে কোরআন ইয়াদ বেশি অইতো, ইবারে ফছিম সাইডদি রাইকতো। কিছু প্রাধান্য দিতো দে এরি, হন সাইডদি? এডে হবরর ভুতর উগ্গা ফছিম মানি অবা বাইতুল্লার হাছে, মক্কা মদিনা যাইয়েরে অনে ফছিম চিন্তা গইল্লে দেখাইতো ন। বাইতুল্লার মইধ্যে তো ফুংমিক্কা অয় নোয়াজ ফরিত ফারে। আর মদিনার মাইনষে নোয়াজ ফরে দে হইক্কা অয়? ইক্কা কি? দইন। মদিনার মাইনষে নমাজ ফরে দে ইক্কা কি? ফুছর গরি দেবা, হনিক্কা বউত কিয়াত্তু উত্তর দইন ঠিক ন থায়। আঁরা বউত সমত ফরইন্যা ফোয়া আইয়্যে দে, মাদ্রাসাত আইয়্যে দে ন, ফরের এডে। আঁরার এন্নি আঁটাজারি ন না? ইতে হয় দে, হুজুর, কিরে তুই হডে গেইয়্যো? হয় দে, এক্কান আঁটাজারি গেলাম দে। ফইক্কা দেখাই দিয়ে দে দইন মিক্কা। আঁই হই দে, তুত্তে এডে উত্তর দইন ঠিক আছে না? হয় দে, হুজুর হইল্লে। আঁই হই, তুই এডে নমাজ ফরস দে হইক্কা? হয় দে, ইক্কা। ইক্কা ফরস দে তো বুঝিলাম, তোত্তে এনে হইক্কা ফরন ফানলা? হয় দে, আঁত্তে রাতি ফুংমিক্কা ফরি ফানি। ইতাত্তে ফছিম হইক্কা? তো বেগ্গুনে ফরের, আঁই কি আর ন ফরি ফারির দে নে? আঁত্তে এতাল্লাই ফরা ফরের দে। উনর আঁরা নাম রাক্কি দে, এতদিন ফরি যারগই, আইজো উত্তর দইন ঠিক গরি ন ফারে। কেন হঅ ফাইজ্জে নে? ন ফারে। আইচ্ছা যাক। এইল্লা অয়। আঁইও এমারতত যাই দে, বিভিন্ন জাগাত সফর গরি। এডে আঁর ভাই অল কিছু আছে, মিনার আছে, আর উগ্গা রাসেল আছে, মনসুর আছে, শফি আছে, আর উগ্গার নাম বখতিয়ার না? আমার নাম কা ফরি গেল। আখতার, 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 আখতার উগ্গা ন আছে, আখতার আছে। ইতারা আঁর লই যোগাযোগ আছে, আঁরে সহযোগিতা গরে। আঁরে মানি মাদ্রাসার এরি, মাদ্রাসারে সহযোগিতা গরে। মিনার বেশি, মিনারও আছে, আখতারও আছে, আর উগ্গা রাসেল আছে, ইবা তাই দে হাসান দিব্বা বুলি হয়। ইবা তো বিয়া গইজ্জে দে আঁটাজারিত্তুন, মাদ্রাসাত্তুন শাদি গইজ্জে দে। আঁর ভাই মনসুর সাব আছে, আলাইনর মইধ্যে মার্কেট আছে, সুপার মার্কেট আছে, তান ভাই শফি আছে। যাক, আল্লাহ পাকে তারা বেগ্গুনরে জাযায়ে খায়ের দান গরক, বেগ্গুনর শোন। আল্লাহ পাকে অনরারও জাযায়ে খায়ের দান গরক, বেগ্গুনরে দ্বীনর সহযোগিতা গরে। যারা ন গরে তারারেও গরিবাল্লাই তৌফিক দক, দ্বীনর হাম গরিবাল্লাই তৌফিক দক। আইয়ো ন বাজি। হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু। ফতে মক্কার ফরে মানুষ অক্কল লাইন ধরি ধরি, মুসলমানর লাইন ধরি ধরি একে অফররে হঅ, চলো মুসলমান অই যাইগি, আর এডে ঘুরি ফায়দা নাই। এই ঠালর মইধ্যে ওয়াহাশিও দঅত ফাইয়্যে মুসলমানির লাই। মুসলমান অইবার লাই ওয়াহাশিও কি ফাইয়্যে অবা, খেয়াল গরি ফুনি। দঅত ফাইয়্যে, দঅত কা ফাইতো? ওদিন অইতে হযরতে হামজারে শহীদ গইজ্জে দে এদিন অইতে এডে বুতুর লড়র চরের। হোয়ালত আছে, এতদিন বাঁচি রইয়্যে, আর নইলে তো বিসকেন্দি গেলে গুতে খাইয়্যিল। ওহদর যুদ্ধ অইয়্যে দে 3 হিজরিত, মুসলমানর দে 8 হিজরির ফরে। লাইন ধরি মানুষ মুসলমানর। ওয়াহাশিও যাইবার লাই তৈয়ার অইয়্যে, কিন্তু ডরার। আঁর মতো ফাফিরে হুজুরে আঁরে মুসলমান বানাইবো না, বাইত গরাইবো না, কলমা ফরাইবো না, টেনশন। তারফরও ডর ভয় লই, বেগ্গিন লই, আশা রাইক্যে আল্লাহর হাবিবর। হুজুর তো দুনিয়াত আইস্যে দে কাফের অলরে মুসলমান বানাইবাল্লাই। মাতো না। হুজুর তো দাওয়াতর হাম গরেদ্দে। তইলে নিশ্চয় আঁরে ফেরত দিবার হনো হারন নাই। আল্লাহর রসুলর দরবারত গেইয়্যে, যাইয়েরে হাত দিয়েরে কলমা ফরি ফেলাইয়্যে। হুজুরে চিন্নি। কলমা ফরা শেষ অনর ফরে তুঁই ন না ওয়াহাশি? হুজুরে হদ্দে, মুসলমান অইয়্যে হদ্দে। ও কিন্তু বেয়াগ্গিন মাফ অই গিয়্যে। কলমায় বেয়াগ্গিন কি গরি ফেলাইয়্যে? মাফ গরি ফেলাইয়্যে। তুঁই না ওয়াহাশি? আঁর চাচারে তুঁই শহীদ গইজ্জো দে না? ওয়াহাশিয়ে হদ্দে, ও আল্লাহর রসুল, আঁর বেফারে অনর হাছে হবর যিন ফইজ্জে বেগ্গিন 100% সইত্য। হুজুরে ইন বেগ্গিন ন জাইন্নে নে ঘটনা? ইন তো হয়েক বছর আগর হতা। হুজুর, বেগ্গিন সইত্য। হুজুর, বেগ্গিন সইত্য। এক্কানও মিছা নাই, বেগ্গিন হাছা আঁই গইজ্জি। আল্লাহর হাবিবে ফরমার, ওবা, তোঁয়ারা মাতো কা? ন মাতিতা হঅ। ন মাতিতা ইবে দে, বে চুপ থাইবে দে। ইয়া রাসূলুল্লাহ, বেগ্গিন সইত্য। আল্লাহর হাবিবে ফরমাদ্দে, ওয়াহাশি, তুঁই কলমা তো ফরি ফেলাইয়্যো, মুসলমান অই গেইয়্যো, বেগ্গিন মাফ অই গেইয়্যে, এহন তুঁই আঁর সাহাবা বনি গেইয়্যো, বেগ্গিন ঠিক আছে, কিন্তু এক্কান হতা, তোঁয়ারে যদি দেকি, আঁর চাচার হতা মনত উডিলে আঁই সইজ্য গরিত ফাইত্তাম ন, বরদাশ গরিত ফাইত্তাম ন। এই হতাল্লাই আজিয়ার তারিখ অইতে কলমা ফরিয়েরে মুসলমান অই গেইয়্যো, ঠিক আছে। আঁই যেতদিন দুনিয়াত থাইক্কুম, আঁই তোঁয়ারে যেন ন দেকি ফানি। তোঁয়ারে চাইত ফাইত্তাম ন, আঁল্লাই সম্ভব অইতো ন। তুঁই ফারিবা নি? ওয়াহাশি আল্লাহর হাবিবর বৈঠকত্তুন উডিয়েরে গেইয়্যে গই। কলমা তো ফরি ফেলাইয়্যে, মুসলমান অই গেইয়্যে। আল্লাহর হাবিব যতদিন দুনিয়াত বলে বাঁচি আছিল, হুজুরর সামনে ওয়াহাশি ন যায়। আল্লাহর হাবিবর ফরে আবু বক্কর সিদ্দিক খলিফাতুল মুসলিমিন অইয়্যে। আবু বক্কর খলিফাতুল মুসলিমিন অনর ফরে উগ্গুয়া বাটফার বাইর অইয়্যে, নবুয়তর দাবি গইজ্জে, চিটিং বাইর অইয়্যে, নবুয়তর দাবি গইজ্জে, 420 বাইর অইয়্যে, নবুয়তর দাবি গইজ্জে। ইতার নাম আছিল দে মুসাইলামাতুল কাজ্জাব। কাজ্জাব মানি চিটিংবাজ, মিথ্যুক। ও মুসলমান, ইতার লগে হযরত আবু বক্কর সিদ্দিকে যুদ্ধ ডিক্লার গইজ্জে। হার লগে? মুসাইলামাতুল কাজ্জাবর লগে। হযরতে ওয়াহাশি রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, তীর যিবা দিয়েরে আল্লাহর হাবিবর চাচারে শহীদ গইজ্জিলাম, তীর ইবা এহনো হেফাজত গরি রাই দিয়্যি, হনো জাগাত হনো হামত লাগাইত ফারে নি। এহন সিদ্ধান্ত লইয়্যি, আঁই যিবা দিয়েরে আল্লাহর রসুলর চাচারে শহীদ গইজ্জিলাম, এই তীরগো দিয়েরে যদি ফাইত্তাম, ওইতারে মারি ফেলাইত ফাইত্তাম। এর ফরে বলে যুদ্ধর ময়দানত গেইয়্যে, আল্লাহ পাকে তানে সুযোগ দিয়্যে, ওই তীর দিয়েরে মুসাইলামাতুল কাজ্জাবরে বলে হইত্যা গরি ফেলাইয়্যে। মুসলমান, ওইয়ানর ক্ষতিপূরণ গরেদ্দে, বুঝাইতাম চাইলাম ভাইয়ল, কলমা ফরনর ফরে ইবার এত বড় পজিশন এগিন বর্ণনার বারে, আগর বেগ্গিন মাফ অই গেইয়্যে গই। আইয়ো ন বাজি, আল্লাহর হাবিবে ফরমাদ্দে হযরতে আয়েশারে, ও ওমরর সারা জীবনর আমল যদি এক ফল্লাত রাখো, ওমরর আসমানর নক্ষত্রত্তুন বেশি আমল যদি এক ফল্লাত রাখো, আর আবু বকরর ওই এক রাইতর আমলর মর্তবা বাড়ি যাইবো গই, সুবহানাল্লাহ। রাইত ইয়ান হন্নান? যে রাইতর মইধ্যে আল্লাহর হাবিবরে হাঁদর মইধ্যে লইয়েরে গারে সওরর মইধ্যে উডি, মুসলমান, চারি কিনাদ্দির ছিদ্র বেগ্গুন নাইট্টি, দরজা হাড়া ফাড়িয়েরে, হাফর ফাড়িয়েরে, চাদ্দর ফাড়ি, দুয়ো ছিদ্র নাডিবাল্লাই হনো কিছু ন ফায়। এডে ফা মোবারক দিয়া আবু বক্কর সিদ্দিকে আল্লাহর হাবিবরে হদ্দে, তশরিফ আনন ইয়া রাসূলুল্লাহ। হযরতর শরীর ক্লান্ত, আবু বক্করর রানর মইধ্যে শুই, আল্লাহর হাবিবর ঘুমে ধরি গেইয়্যে। ওই জাগার মইধ্যে বলে মারেদ্দে আফে টক্কর, বরদাশ গরিত ন ফারের, সইজ্য গরিত ন ফারের, আল্লাহর আরেফ অলে বয়ান ফরমার। নিজরে নিজে ডাক মারের হযরত আবু বকর সিদ্দিকে, ও আবু বকর, দোনো জাহানর বাদশা তোর রানর মইধ্যে শুইয়ে দে। এই জাগার মইধ্যে বড় গরি মাতিন ন ফারিবি, নিয়াস ফালাইন ন ফারিবি। ডঁর গরি মাতিন ন ফারিবি, নিয়াস ফালাইন ন ফারিবি। আল্লার হাবিব আরাম গরেদ্দে, আল্লার হাবিব আরাম গরেদ্দে। মুসলমান, এই সমত মইধ্যে বলে আল্লার হাবিবর চেয়ারায়ে মোবারকত হযরত আবু বক্করর এক ফোঁটা চকুর ফানি ফরি, আবু বক্করর, আল্লার হাবিবর বলে ঘুম ভাঁই গিয়ে, দেহেদ্দে আবু বক্কর হাঁদের। হুজুরে ফুছার গরেদ্দে, আবু বক্কর হাঁদের কা? হয়দে, ইয়া রসুলাল্লাহ, হাঁদিদ্দে আর কিছুল্লাই ন, আঁই টঅর ন ফাই, ফানি ফরিয়েরে অনর ঘুম ভাঁই গিয়ে দে, এডে বিষাক্ত সাপ আছে ফেনলার, টক্কর মারেদ্দে বরদাশ গরি ন ফারি। আল্লার হাবিবে ফরমার, আঁই দুনিয়াত ন তোঁয়ার রানর মইধ্যে শুই দিয়ে না, আঁরে ন হইবে না? আবু বক্কর সিদ্দিকে হয়দে, یہ دستور زباں بندی ہے کہ اس جیسے محفل میں یہاں بات کرنے کو تڑپتی ہے زباں میری۔ ইয়া রসুলাল্লাহ, এক আবু বক্কর ন, হাজার লক্ষ আবু বক্কর জান যাইত্তারে, আল্লার হাবিবর সুক্কুর ঘুম ভাঙ্গিন ন ফারে, সুবহানাল্লাহ। আল্লার হাবিবে ফরমার, উমরর সারা জীবনর আমল আসমানর নক্ষত্রত্তুন বেশি যুদি এক ফল্লার রাহো, আর আবু বকরর ওই এক রাইতর আমলর দাম বাড়ি যাইবো গই, সুবহানাল্লাহ। এই হতাল্লাই হাদিসে পাকত আছে। হযরত উমরে একদিন হদ্দে, আবু বক্কর সিদ্দিকে যুদি আঁরে এক রাইতর আমল দান গরে, অথবা এক দিনর আমল দান গরে, আঁই সারা জীবনর আমল বেগ্গিন আবু বক্কররে দি ফেলাইয়ুম। রাইতর আমলর আলোচনা গইজ্জি, দিনর আমল মানি? হযরতে উমরে ফরমাদ্দে, আল্লার হাবিবর এন্তেকালর ফরে হযরত আবু বক্কর সিদ্দিক যেত্তে খলিফাতুল মুসলিমিন অইয়্যে, হুজুরর এন্তেকালর ফর আবু বক্কর যেত্তে খলিফাতুল, কিছু সংখ্যক মানুষ অলে হইয়্যে দে আঁরা জাহাত দিতাম ন, মুরতাদ অই গেইয়্যে, বেঈমান অই গেইয়্যে। আবু বক্কর সিদ্দিকে তারার বিরুদ্ধে যুদ্ধ ডিক্লার গইজ্জে। হতা খেয়াল গইজ্জন। হযরত উমরে হদ্দে, আবু বকর, অনে আর এক্কানা নরম ভাব অবলম্বন গরন না। মাত্র খলিফাতুল মুসলিমিন অইয়্যন, অনর রাজত্বরে আগে শক্ত গরন না, তারফরে গরম ব্যবহার গরিবেন। এহন তো মানুষ এলোমেলো, এই সময় যুদি অনে কঠোর ব্যবহার গরন, মানুষ যুদি বিভ্রান্ত অই যায়গই, বিগড়ি যায়গই, বেহোয়াশ ন অইবো না? হযরত আবু বক্কর সিদ্দিকে হদ্দে, উমর, তুমি যহন কাফের আছিলা, বড় গরম আছিলা, মুসলমান অনর ফরে ঠান্ডা অই গেইয়্যো দে হত্তে? আঁই আবু বকর বাঁচি তাইবো, আল্লার ধর্ম, আল্লার রসুলর বানাইয়া ধর্মর মইধ্যে আঘাত আইবো, সেটা তো বরদাস্ত করতে আমি পারবো না। এই জামা ইয়ান, এই টাইম ইয়ান সম্বন্ধে হযরত উমরে ফরমাদ্দে, আবু বকর, এই দিনর মজবুত অনর দ্বারায় ওই পরিস্থিতির মইধ্যে আল্লার মইধ্যে যে সওয়াব ফিন দান গইজ্জে, এই সওয়াব ফিন যুদি আঁরে দি ফেলায়, আঁই সারা জীবনর আমল আবু বক্কররে দি ফেলাইয়ুম। ثور میں صاحب کا لقب جس کو ملا ہے، ثور میں صاحب کا لقب جس کو ملا ہے، ثانی اثنین ہے وہ شان صحابہ، الفت میں محبت میں سب سے جو زیادہ، حضرت صدیق ہے وہ شان صحابہ، حضرت صدیق ہے وہ شان صحابہ۔ এক তারিখর ঘটনা, আল্লার হাবিব মসজিদর মইধ্যে ঢুকের। হুজুর হডে ঢুকের? এক হাতে আবু বক্করর হাছায় ধইজ্জে, আর এক হাতে উমরর হাছায় ধইজ্জে। আল্লার হাবিবে ফরমার, আঁই কবরত্তুন উইট্টুম দে, আঁর এক হাতত আবু বক্কর ধরা তাইবো, এক হাতর মইধ্যে উমর ধরা তাইবো। আইয়ো ন বাজি, হাদিসে পাকত আছে। মদিনার মানুষ অলে নমাজ ফরে দে হইক্কে হইলাম দইন মিক্কা, তইলে ইতারার হাতার অইবো দে ফুব ফশ্চিম লাম্বা। আঁরাগুন উত্তর দইন লাম্বা ন, ন বা হাতার বাংলাদেশত, মদিনার মানুষ অলর হাতার হইক্কে লাম্বা, ফুব ফশ্চিম। ফুব ফছিম লাম্বা, দইন মিক্কা অইয়েরে তারা নমাজ ফরে, খেয়াল গরি ফুনি। আল্লাহর হাবিবর সাহাবায়ে কেরাম অল মসজিদত ঢুকি গেইয়্যে, সুন্নত ফরইন্যে, সুন্নত ফইজ্যে, সময় ন থাইলে উইত অইয়েরে বেগ্গুন বই রইয়্যে। হনো কিয়ে বলে মাথা ন তুইলতো, আল্লাহর হাবিব যেত্তে বলে মসজিদত ঢুইকতো, কেবলমাত্র দুয়া সাহাবায় মাথা তুইলতো, উগ্গার নাম আবু বকর, উগ্গার নাম ওমর। ইতারা দুনোজন হুজুরর চেহারার মিক্কা চাই বলে হাসি দিতো, আল্লাহর হাবিব তারার মিক্কা চাইয়েরে হাসি দিতো। দুনো ফক্কত্তুন হাসাহাসি অইয়্যে মানি একামতর টাইম অই গেইয়্যে। اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ۔ اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ، فاروق لقب نام عمر شان صحابہ۔ হাদিস শরীফত আছে, আল্লাহর হাবিব একদিন ঘরত আছে। আঁরার এডে ইন তোঁর হয় দেরি অইবো। হুজুর শোয়াত আছে। তোঁরর উদ্দি হঅর তুইল্যে। তোঁরর উদ্দি। স্বাভাবিকভাবে এনে আছে হুজুরর গায়ে হুজুর। হযরত আয়েশায় হাদিস বয়ান গরের, আবু বকর সিদ্দিক ঢুইক্যে, ন মাতের, ফরিবর্তন নাই, মাতের, ফরিবর্তন নাই, অদে অদে শুরু অইয়্যে। এর ফরে হযরত ওমর ঢুইক্যে, আল্লাহর হাবিব অদে অদে রই গেইয়্যে। এর ফরে হযরতে ওসমান আইস্যে, হন আইস্যে দে? আল্লাহর হাবিব তাড়াতাড়ি হঅর টানি টুনি সিধা অইয়েরে বই গেইয়্যে। আল্লাহর হাবিবে বই যনর ফরে তারার লই আলোচনা গইল্যো। যনর গুর ফরে হযরত আয়েশায় ফুসার গরের দে, ইয়া রাসূলুল্লাহ, ঘটনা তো ন বুঝিলাম। আবু বকর ঢুকিলো, অনর হনো ফরিবর্তন নাই। ওমর ঢুকিলো, অনর হনো ফরিবর্তন নাই। ওসমান ঢুইক্যে, অনে এইল্যা কা গইল্লেন ন তো বুঝিলাম। আল্লাহর হাবিবে ফরমাদ্দে, আয়েশা রে, ওসমান ইবা অইবা ন না, যিবারে ফেরেশতা অলে শরম গরে? আঁর ওসমানরে ফেরেশতা অলে শরমায়, যিবারে ফেরেশতা অলে শরমায়, আঁই ইবারে দেইলে ন শরমাইয়ুম না? যেহেতু ওসমান বেশাবেশি শরমিন্দা, ইবা যদি এই শরমর অবস্থাত আঁর হাছে আইয়্যে, যে উদ্দেশ্যে আইস্যে, আঁই ফরিবর্তন ন অইলে ইবা ফুসার গরি ন ফাইত্তো। মাতন না? সাহাবায়ে কেরাম অল বেগ্গুনর আজমত দিলত। মাতন না বা? রাহন ফরিবো। কিয়া, কিয়া? অনে কোরআন, হাদিস। শরীয়তর মূল তো কোরআন হাদিস, কেন লবা? কোরআন ইন আঁরা রসুলত্তুন ফাইদি হার মাধ্যমে? সাহাবার মাধ্যমে, ন হইবেন ন বাজি? কোরআন ইন লেইক্যে দে হনে? সাহাবা অলে। কোরআন লেইক্যে দে হনে? সাহাবা অলে। আল্লাহর হাবিবত্তুন আঁরা কোরআন ফাইবার মাধ্যম সাহাবা বাদে হনো ব্যবস্থা নাই। আল্লাহর রসুলর হাদিস ফাইবার লাই সাহাবা বাদে হনো রাস্তা নাই। আবার ইয়াত্তুনও তো বড় জটিল হাদিসর ব্যাপারে, কোরআন তো লেইক্যি। হুজুরে হই দিয়ে দে, হাদিস শরীফ হনিক্যা ন লেখিবে। কোরআনও আরবি, হাদিসও আরবি, দুনুয়া মিলি যাইবো গই। হুজুরর জবানত হাদিস লেহন ফুরাফুরি কি আছিল? মানা আছিল। হাদিস লেহন ফুরাফুরি মানা আছিল। তইলে এহন হাদিস উন যিন আঁরার হাছে আইয়ের, হাদিস উন আইবার লাই সাহাবার মধ্যে 16 আনা আস্থা ন রাইলে, অনে হাদিস উন লইবেন কেনগরি, কেনে বিশ্বাস গরিবেন? আবার ইতারার স্মরণ শক্তি হইলে, হযরত আবু হুরায়রা, বেগ্গুনে চিনে, চিনে মানে দেখো, ইদে ন নাম উইন্যে দে, আঁইও কি দেক্কি না, আঁর ওস্তাদ অলে কি দেক্কি না আবু হুরায়রারে, রাদিয়াল্লাহু তাআলা আনহু। ওই নাম লইলে খরচ আছে বা, মিষ্টির গাট্টি উগ্গা দি ফেলা ফরিবো, রাদিয়াল্লাহু তাআলা আনহু। আবু হুরায়রার হাদিস নাই দি হনো কিতাবর ফিষ্ঠা নাই, ফাতা ন। ফাতা ন, ফত্যেক পৃষ্ঠাত আবু হুরায়রার হাদিস আছে। বুখারী শরীফ উল্টাইছো, আন আবি হুরায়রা। তিরমিজি উল্টো, আন আবি হুরায়রা। মুসলিম উল্টো, আন আবি হুরায়রা। মেশকাত উল্টো, আন আবি হুরায়রা। যত কিতাবর হাদিস আছে, হনো পৃষ্ঠাত যদি হাদিস উগ্গা ন থাকে আবু হুরায়রার, তইলে আরেক পৃষ্ঠার মধ্যে দুয়ো তিন্নো ফাইবেন। সাহাবায়ে কেরাম অলে এক্কানা লাইজ্জি সাইজ্জি, কিরে অইবে এত হাবি, এত হাদিস বর্ণনা গরে হত্তুন? আবু হুরায়রায় ফরমাদ্দে, আঁর আনসার ভাই অলে খেত ফালা লই আছে, মুহাজির ভাই অল ব্যবসা বিজনেস হাজ ফালা লই আছে, আঁত্তে হনো হামও নাই, ব্যবসাও নাই, জাগাও নাই, জবিনও নাই, নাই দি নাই, ইয়ানও নাই, মাতো না। আঁত্তে কিচ্ছু নাই। আল্লাহর বন্দা উগ্গা ফরমাদ্দে, دستار ندارم غم پیچ ندارم، ماہیچه ندارم غم هیچه ندارم. ওরে ফঁরি তো নাই, হফেজ দি ফঁরি বাইন্দুম ইয়ানর টেনশনও তো নাই। কিরে? নাই দি নাই, ইয়ান নাই। আঁই তো 24 ঘন্টা হুজুরর দরবারত ফরি থাই। কিছু খাইতে ফাইল্লে ফাইল্লাম, ন ফাইল্লে নাই। হযরত আবু হুরায়রায় ফরমাদ্দে, হাদিস শরীফত আছে, হঠাৎ গরি আল্লাহর হাবিব, আঁরা বেগ্গুন বসা আছি, একদিনে এলান গরি দিয়ে দে, হুজুরে ফরমাদ্দে, আঁর সামনে হনিক্কা এক্কান রুমাল দও, এইল্লা গরি। হনিক্কা এক্কান হাবর তাইলে, আবু হুরায়রা ফরমাদ্দে, দেরি ন গরি, ইয়ান উয়ানো মারি দি ফেলাই, আঁত্তে যিয়ান আছিল ইয়ান। এরফর হুজুরে ফরমাদ্দে, আঁই যা আলোচনা গইজ্জুম, আঁর আলোচনা শেষ অইলে ইয়ানরে দলা মুছা গরি সিনার লই বাজাই ফেলাইবে। আজিয়া অইতে লই যা কিছু হুনিবে, মরণ ফইজ্জন্ত হনোদিন ন ভুলিবে। হনোদিন কিত্তা ন এগিন? ভুলতা ন। হযরত আবু হুরায়রায় ফরমাদ্দে, খোদার কসম, যে খোদার কবজায়ে কুদরতত আঁই আবু হুরায়রার জান আছে, আল্লাহর হাবিবে এই মামলা যেদিন গইজ্জিল, এদিন অইতে এ ফইজ্জন্ত উন্নি দি ফরনি হদিন আঁত্তে নাই। সুবহানাল্লাহ। এ হতার লাই আবু হুরায়রার রেওয়ায়ত বেশি। উগ্গা হাদিসর কিতাব তিরমিজি শরীফ। ওবা, অনরার প্রোগ্রাম, আইয়ুন, হাছে আইয়ুন। ইয়া 4টা বাজি যাদ্দে, অনরা খেয়াল ন গইত্তা লাইগ্গুন, আল্লাহ রবা। এবারে হইদ্দে বিস্কিন দিবি এবারে। কি হইলাম? আঁর এক্কান হতা হই শেষ গরি দিম, ইয়ান বুঝাইতাম চাইদ্দে ইতারারে। অনরার ফাংশন নয় নি ইতারার। কি হইলাম? তিরমিজি শরীফ, ইমাম তিরমিজি সাবর এক্কান ঘটনা হইয়ুম। ইমাম তিরমিজি সাব ইবা ইমাম বুখারী সাবর ছাত্র। মাআরেফে মদনী নামক এক কিতাব, শেখুল আরব ওয়াল আজম আল্লামা শেখ মদনী রহমতুল্লাহ আলাইহি তাকরির জমা গইজ্জে। হযরত শেখ মদনীয়ে ফরমাদ্দে, দেওবন্দ মাদ্রাসাত তিরমিজি ফরাইবার আগদি হতা শুরু গরেদ্দে তিরমিজি সাবর জীবনী হদ্দে। ইমাম তিরমিজি রহমতুল্লাহ আলাইহি এন্তেকালর আগে বুড়ো অই গিয়ে। তিরমিজি মানে ইমাম তিরমিজি শরীফ যিবা লেইক্কে ইবা। বুড়ো অই গিয়ে, বুড়ো অনর ফরে আন্ধ অই গিয়ে। কি অই গিয়ে অবা? অন্ধ। অন্ধ। চোগে ন দেহে। খেয়াল গরি হুনিলে বুঝিবেন ঘটনা। ইতারার স্মরণ শক্তি হারে হয়? অন্ধ। যাদ্দে বলে হজত, এত অবা কার, micro, helicopter, rocket, plane in আছে না, যাদ্দে গাধা ঘোড়াত গরি, হজত গরি যাদ্দে। সফরত যার, আগদি ফিছদি হুজুরর সারি দল আছে আরবত, ইবা তো বউত বড় মুহাদ্দিস তিরমিজি শরীফ। তিরমিজি শরীফর লেখক। যাদ্দে বলে হঠাৎ গরি ফঁতত বলে এইল্লা সওয়ারত গরি যাইবার সমত এইল্লা গরন ফরেদে কিল্লা অবা, উদ্দে হনো কিছুত বাড়ি হাইবো দে। মাতন না, মাতন না। বাড়ি হাইবো দে। হনো গাছ আছে, গাছত বাড়ি হাইবো দে। হুজুরর সারি দলে হদ্দে, হুজুর এনকা গইল্লেন? হদ্দে কে, ইতে উগ্গা গাছ নাই? আমার বাইর অইয়ে হত্তুন, যাইবো হডে, ফঁতর মইধ্যে হদ্দে ইতে উগ্গা গাছ নাই? হদ্দে না হুজুর, গাছ টাছ তো নাই। হয় তইলে বেগ্গুন থিয়ো। এলাকার বুড়া মাইনষরে তোয়ো। ইয়ত হনো এইল্লা গাছ আছিল নি, সওয়ার যাইবার সমত উইতে যন ফইত্তো ইয়ান ফুছার গরো ইতারাত্তে। বুড়া বুড়া হদুন আইস্যে, হদ্দে, "অয় হুজুর, ইয়ের মইধ্যে গাছর গুইজ্জা নিয়ে নারি। গাছ ইবা হদ্দে এইল্লা খাইতে আছিল, এন্দি যাইবার সমত কেইরা ফইত্তো।" সুবহানাল্লাহ একবার ন হইবেন না? স্মরণ শক্তি হারে হয়? চোগে ন দেহে, অন্ধ। হন জাগাত গেলে, হইয়ত গেলে উইতন ফরিবো, ইয়ান ফইজ্জন্ত মাথাত আছে দে ইবা। হযরত ইমাম তিরমিজিয়ে ফরমাদ্দে, হদ্দে, অবুক, ইয়র মইধ্যে গাছ আছিল না চঅ, যদি গাছ নাই দিয়ে অয়, আজিয়ার তারিখ অইতে আঁই হাদিসর রেওয়ায়ত গরন বন্ধ গরি দিয়ুম। আঁই আজিয়া অইতে আর কি গইত্তাম ন, হাদিস রেওয়ায়ত। আইয়েরে বুড়া অলে হদ্দে, ইয়র মইধ্যে কি আছিল? গাছ উগ্গা আছিল। ইনর নাম অইলদে স্মরণ শক্তি। আঁরা তো দুইজ্জা ভাত কে খাই, ফুছার গইল্লে হতন চিন্তা গরন ফরে। মোবাইল লই দি অনরে কল গরিবাল্লাই। মুছইত্তে মুছইত্তে অনর হতা ফরি গিয়ে, হারে কল গইত্তে তো আবার বডিয়ারে রাই দি। ইন আঁত্তে অয় দে না, আর কিয়াত্তে ন অয় ফানলার হতা। বেগ্গুন স্মরণ শক্তি অলা ফানলার টালাই রইয়ে দে ফাঁস খাইনত। অবা দোয়া গইজ্জুন। আঁই তাইদি ফতেপুর মাদ্রাসাত এক্কান দঅত ফোঁছাইর অনরার হাছে। আঁরার মাদ্রাসাত মহিলা মাদ্রাসা গরা গিয়ে আগো হই। 14 ইংরেজিত। মোহতমিম সাব হুজুর আল্লামা শফি সাব রহমতুল্লাহ আলাইহির ফরামর্শে। আঁরা ঘর গরি ন ফারি। ঘর গরি ন ফারি। এই ডিসেম্বর মাসত ঘরর হাম শুরু গইজ্জি। এত্তুন কিছু ভাই অল সভাত গেইয়ে দে আছে, অনরা দেইক্কোন, ফিছদি আরো ঘরর হাম চলের। তিন ভাগর এক ভাগ জাগা ধইজ্জি দি, ফুরা গরিত ন ফারির, আরগান মদরসা আছে তাল্লাই। ফিলারর হাম শেষ অইয়ে, আজিয়া হালি অইতে সেন্টারিংর হাম গরিবো, ছাতর ফাউন্ডেশনর হাম, ইয়ার ফরে আর দুই ভাগ শুরু গইজ্জুম। দোয়া চাই, সুযোগ ফাইলে দোয়া গরিবেন। আল্লাহ পাকে আঁরারে আমল গরিবার লাই তৌফিক দক। وآخر دعوانا أن الحمد لله رب العالمين.